외신 소식과 리뷰를 전해드리는 BK 뉴스입니다. 일본의 행동에 대한 한국의 분노는 이번이 처음이 아닙니다. 독도 문제를 비롯한 여러 가지 역사적 이슈들과 일본의 도발들이 있을 때마다 늘 이어져 왔던 부분인데요. 그중 몇몇은 불매운동으로까지 이어졌던 적도 있었지만 이전에는 그 불매운동들마저도 단기간에 끝나는 케이스들이 많았던 것이 사실입니다. 그러나 이번엔 다르죠. 아주 많이 다릅니다. 일본도 한국의 자발적 저항이 이전과는 다르게 장기전으로 갈 것을 우려하고 있는 상황인데요. 이렇게 상황이 장기전으로 갈 수 있는 이유를 설명하기 위해 일본의 니혼 게이자이 신문은 한국의 디지털 마케팅 업체의 분석 리포트를 일부 인용하여 장작, 재미 또는 습관 등의 한국 내에서만 통용되던 키워드들을 일본에 소개하고 있습니다. 니혼 게이자이 신문의 스즈키 소우타로 서울지국장이 한국의 현재 분위기에 대해 비교적 면밀히 분석한 기사의 내용이 바로 그것인데요. 기사는 한국의 일본 제품 불매 운동이 장기화되고 있다면서 지금까지도 일본과의 관계가 악화될 때마다 불매 운동이 일어났었지만 오래가지 않아 불발로 끝나기 일쑤였는데 이번엔 이례적으로 장기화가 될 수 있다면서 그 배경에 SNS를 사용하여 장기적인 지구전을 전개하는 젊은이들의 존재가 있는 것 같다는 이야기를 하고 있습니다. 먼저 불매운동의 상징적 대상이 되어버린 유니클로의 예를 들며 겨울을 맞이해 히트텍과 다운자켓 등을 찾는 손님들이 돌아오는 분위기였으나 최근 유니클로의 광고가 문제가 되면서 한국의 온라인상에서는 유니클로가 장작을 지폈다라고 하며 이를 환영하는 글들이 눈에 띄고 있다고 설명하고 있습니다. 이렇게 이전과는 다르게 불매운동 상황이 장기화되고 있는 것은 조직화되지 않은 20, 30대 젊은 층이 주도하고 있기 때문이고 그 동기가 시작 당시에는 일본에 대한 분노였지만 이제는 불매운동의 효과가 눈에 보이자 그 동기가 달라지고 있다면서 불매운동 초기에는 SNS에 화난다, 애국심, 반일 등의 감정적인 단어들이 많았지만 이제는 점차 불매운동에 대해 재미있다, 이성적으로 매출 감소 등의 표현이 늘어나는 한국의 상황이라고 한국의 디지털 마케팅 업체의 리포트를 일부 인용하여 소개하고 있습니다. 유니클로 매장은 물론이고 슈퍼마켓에서 일본 맥주가 사라졌으며 많은 사람들이 일본 여행을 취소했다는 눈에 드러나는 효과들로 인해 불매운동의 성과를 실감한 젊은 층들이 불매운동의 재미를 느끼기 시작했고 이것으로 인해 장기전에 들어서기 시작했다는 리포트의 내용을 인용하여 소개하는 기사인데요. 그리고 과거의 불매운동에서는 사용되지 않았었던 표현이 등장했는데 그것은 바로 장작이라는 단어라고 기사는 설명합니다. 세간의 관심도 점차 희미해져 불매운동이 시들해질 것 같았지만 그 불길을 다시 강하게 하는 것이 바로 이 장작이며 한국인의 국민 감정을 자극하는 일본 유명인의 발언이나 유니클로와 같은 일본 기업의 실수가 바로 장작이 되어 SNS를 통해 확산되는 것이라고 설명하고 있습니다. 그리고 이런 장작에 더해 젊은 층을 중심으로 한 SNS의 역할이 늘어나 디지털 세대의 여론 형성이 높아진 부분이 이전과는 다른 점이라고 이야기합니다. 이런 한국의 SNS에 최근 등장 빈도가 증가하고 있는 단어에는 일상화, 생활화, 습관 등이 있다고 하면서 이 부분에서 파악할 수 있는 것은 일본 제품의 불매를 운동이 아닌 생활 습관으로 만들고자 하는 의도이며 해당 리포트가 불매 운동이 점차 약해지는 것은 확실하겠지만 복구에는 적지 않은 시간이 걸릴 것이다 라고 예측한 부분을 일본에 전하고 있습니다. 기사는 이런 일본 불매 운동의 장기화에 대한 걱정은 기후에 그칠지도 모른다면서도 다만 불매운동에 불을 끄지 않으려고 부지런히 장작 줍기를 하는 사람들이 있다는 것도 기억해야 한다면서 마무리되고 있는데요. 기사의 내용은 일본 불매운동이 그저 감정적으로 몇 달 지속되다가 수그러들 것이라고 생각했던 부분이 이전과는 달라졌다면서 그 대표적인 이유로 SNS를 통해 젊은 층들이 여론을 형성하는 것과 일본이 입는 구체적인 타격에 대한 수치와 영향이 가시적으로 드러남으로 인해 불매운동에 대한 흥미가 더욱 강화되어 그로 인해 단순히 감정적인 부분을 넘어 불매운동이 이성적인 생활 습관으로 이어지고 있는 부분을 꼽으며 우려하고 있는 것입니다. 기사가 말미에 장작 줍는 자들이 있다는 것을 기억해야 한다고 언급했는데요. 하지만 그게 어디 넘쳐나는 일본의 혐한 언론들과 일본 사회 전반에 깔려있는 한국에 대한 무시에 비할까 싶습니다. 심지어 영향력 높은 정론지 중 하나인 이 언론의 기사에도 마치 당연하다는 듯이 한국은 감정적이다, 저러다 말 것이다 라는 시각이 저변에 깔려있기에 그 사실을 증명해주고 있죠.
하여 이 기사가 장작 줍는 사람들이 그렇게 우려가 된다고 하니 아베와 일본 내각의 국제적 기준에 위반되는 이기적인 정치 행위가 바로잡히고 일본 사회 저변에 한국 경시가 사라지는 그 순간까지 여러분들께 지속적으로 장작을 제공해드릴 것을 다짐하게 된다는 의견입니다. 지금까지 미약한 장작 채널 BK 뉴스였습니다. 시청해주셔서 감사드립니다.